ప్రసిద్ధ పుణ్యక్షేత్రం ఏడుపాల ఆలయ చైర్మన్ గా బాలాగౌడ్ ఏకగ్రీవంగా ఎన్నికయ్యారు. ఈ ప్రమాణ స్వీకారోత్సవానికి మెదక్ ఎమ్మెల్యే పద్మా దేవేందర్ రెడ్డి హాజరయ్యారు. వనదుర్గ భవానీ ఆలయ ప్రాంగణంలో చైర్మన్ తో పాటు 14 మంది డైరెక్టర్లు ప్రమాణ స్వీకారం చేశారు. ఈ సందర్భంగా ఎమ్మెల్యే పద్మా దేవేందర్ రెడ్డి మాట్లాడుతూ ఏడుపాయల దేవస్థానం అత్యంత ప్రాచుర్యం చెందిందని అన్నారు. 4 రాష్ట్రాల నుంచి అమ్మవారిని దర్శించుకునేందుకు భక్తులు వస్తుంటారని పేర్కొన్నారు. ప్రతి శివరాత్రి ఘనంగా జరుపుకునేందుకు రాష్ట్ర ప్రభుత్వం ₹1 కోటి మంజూరు చేయడం జరుగుతుందని తెలిపారు. రాబో కాలంలో భక్తులకు మౌలిక సదుపాయాలు కల్పిస్తూ ఏడుపాయల ఆదాయ వనరులు పెంపొందించే దిశగా కృషి చేస్తామని పేర్కొన్నారు పద్మా దేవేందర్ రెడ్డి. ఇక్కడ ఏడుపాయల అమ్మవారు అత్యంత ప్రాశస్త్యం చెందిన దేవాలయము వనదుర్గ భవానీ మాత. 4 రాష్ట్రాల నుండి కూడా అమ్మవారిని దర్శించుకోవడం కోసం మొక్కి తీర్చుకోవడం కోసం భక్తులు అనేకంగా వస్తూ ఉంటారు. మరి తెలంగాణ రాష్ట్రం వచ్చిన తర్వాత గౌరవ ముఖ్యమంత్రి గారు ఏడుపాయల వనదుర్గ భవానీ మాత దగ్గర జరిగే శివరాత్రి ఉత్సవాలను అత్యంత వైభవంగా ఘనంగా ప్రభుత్వ పరంగా జరిపించడం జరుగుతూ ఉంది. ప్రతి జాతర నిమిత్తం కూడా ₹1 కోటి, ఒక జాతరకైతే ₹1.5 కోట్లను కూడా మంజూరు చేసి ఇక్కడ జాతరను ఘనంగా జరిపించి భక్తులందరికీ సౌకర్యాలు కల్పించే విధంగా కూడా చర్యలు తీసుకోవడం జరిగింది. నేను ముఖ్యమంత్రి గారికి ధన్యవాదాలు తెలియజేస్తా ఉన్నాను. అంతేకాకుండా రోడ్ సౌకర్యం కావచ్చు, బస్సు సౌకర్యం కావచ్చు, ఇక్కడ వ్యవస్థను కూడా హరిత లాంటి గెస్ట్ హౌస్లను నిర్మించి ఇక్కడ వ్యవస్థను కూడా మరి బాగుపరచడం జరిగింది. మరి మొన్ననే ఏదైతే కాళేశ్వరం ప్రాజెక్టు నీళ్లు వస్తున్నాయో సింగూరు